من إله غير الله، من إله غير الله يأتيكم بضياء. আল্লাহ হদ্দে, ক্ষমতাওয়ালা কুয়ালা হদ্দে? এনে এক্কা গরি পাওয়ার ফাইয়্যে চঅ, আর কিয়রে চোগত উদ্দা ন বাজের দে? এক্কা গরি ক্ষমতা ফাইয়্যস মাত্তর দুনিয়াদারি বেগ্গিন ভুলি গেলি গই দে, তোর নাকর সামনে মাছি উড়ি ন ফারের দে। তোত্তু কি ক্ষমতা আছে দে? হ্যাঁ? চাই? মানুষ হইল্যা দুর্বল চঅ। হযরত আলী, মানুষ উগ্গা হযরত আলীরে হদ্দে, ও আলী, আঁরাত্তুনও শক্তি আছে তো, হম আছে না? আঁল্লাই বউত কে ন ফারে। এইল্যা বউত মানুষ নাই নে? তো হযরত আলীয়ে হদ্দে, আচ্ছা, তোত্তু বল আছে হদ্দে। আচ্ছা, হইল্যা বল আছে চাই। হদ্দে তুই হন অবস্থাত? হদ্দে আঁই থিয়াত। হদ্দে থিয়াই যেদ্দুরর মইধ্যে এক ঠেং তুলি আর এক ঠেংর উঅর থিয়াইত ফারিবি নে? হদ্দে ফানি বেত, ন ফারে। থিয়াইলে কেন অইয়্যে? হদ্দে থিয়া চাই। এক ঠেং তুলি আর এক ঠেংর উঅর থিয়াইয়্যে। হদ্দে তুইল্লে যিয়ান এদ্দুরর রাই আরেক্কান ইয়ান তুল চাই। দেইক্যো নিয়া? আরেকজনর গিন বাদ দে, তোরে তুই সামলাইত ফারিবি না? ন মাতের। আল্লার দিয়া জবিনত্তুন যদি তোর দুইয়ান ঠেং একসাথে আলগ গইল্যে, তুই আরেকজনরে সামলাবি দূরর হতা, তোরে তুই সামলাইত ন ফারর। উঁই তুই ফরিয়েরে এন ভাবে নাকশিয়ারা ভাঙিবো দে, তুই ফাইবো না নাক? ন মাতর কা? তোঁয়াত্তু কি পাওয়ার আছে দে, শক্তি আছে দে? সমস্ত পাওয়ার এবং ক্ষমতা বেগ্গিনর একক মালিক হন? বড় গরি হন। আল্লাহ হদ্দে, বন্দা, এই রাইত ইবা যদি সারা জিন্দেগি ভর রাইত আই যাগই, من إله غير الله। আল্লাহ ছাড়া হন আছে দে যিবায় তোঁয়ারাল্লাই দিন গরিবো? দিন অইয়্যে ভালা হতা। قل أرأيتم إن جعل الله عليكم النهار سرمدا إلى يوم القيامة من إله غير الله يأتيكم بليل تسكنون فيه أفلا تبصرون. দিন অইয়্যে দে ইবা যদি সূর্য ইবা ন ডুবে, এডে বাঁশল্লা বাঁশ, বাঁশল্লা বাঁশ বাঁধি দি ঠেলিয়েরে ডুবাইত ফারিবা না? ন মাতর। এই গরের দে হনে? আল্লাহ হদ্দে, বন্দা, এই সূর্য ইবা পৃথিবীত্তুন 13 লক্ষ গুণ বড় হদ্দে। পৃথিবীত্তুন 13 লক্ষ গুণ বড়। বিজ্ঞানী অলর তথ্য মতে 9 কোটি 30 লক্ষ মাইল উঅরে। এত বিশাল সূর্য ইবারে যদি আঁই নিয়ন্ত্রণ গরিত ফারি, তুই হন হাবিল অইয়্যে? চার দুয়ানর মইধ্যে বই বইয়েরে গিবত গরদ্দে নামাজর টাইমত, উগ্গুয়া ফেরেশতার এক্কান ফাকর 1 কোটি ভাগর এক ভাগ দি উগ্গুয়া চোয়ার মাইল্লে তুই বাঁচিবি নে? আঁত্তুন শক্তি আছে, পাওয়ার আছে, কিন্তু আঁই তোরে বারবার সুযোগ দি, ছাড় দি, কিয়া? আঁর নাম দয়াময় রব, আর হনো মিক্কা ফাতি ন। আর কিয়ে দয়া দিন গরিতো জাইনতো ন, ফাইত্তো ন। কেন দয়ালু? ফেরেশতা অলে যাইয়েরে এক হাতর মইধ্যে আঁর গুনার লিস্টি দিয়ে, আল্লায় কুদরতির হাতে আরেক ফেরেশতার মাধ্যমে আঁল্লাই রিজিক ফাটার। ইয়ান অনত্তু আশ্চর্য সহজ লাগের দে না? আঁই দিন্নটিয়া কি ফাফ গর্গি ইনর লিস্ট আল্লারে দিয়ে, তুই চাইর আল্লাহ ইতার ভাত বন্ধ আজিয়া, তুই নাফরমানি কিয়া গইল্লি? না, এক ঢাকদি লিস্ট লইয়ে, আর এক ঢাকদি ফেরেশতা অলর আতায় আঁর রিজিকর ইন্তজাম গরি দিয়ে। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, গোলামি গরিয়ুম দে হার? আঁরা বেগ্গুন গোলাম। হার গোলাম? ভারতর গোলাম নে? পাকিস্তানর গোলাম নে? আমেরিকার গোলাম নে, রাশিয়ার গোলাম নে? অ বন্দা, তুঁই শুধু আল্লাহর গোলাম বনো, সারা পৃথিবীরে তোঁয়ার গোলাম বানাই দিবো। সুবহানাল্লাহ। غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، غلامی میں نہ کام آتی ہے شمشیریں نہ تدبیریں، جو ہو ذوقِ یقیں پیدا تو کٹ جاتی ہے زنجیریں۔ کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، کوئی اندازہ کر سکتا ہے اس کے زورِ بازو کا، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں، نگاہِ مردِ مومن سے بدل جاتی ہے تقدیریں۔ অ বন্দা, আল্লাহর গোলাম বনো। বিনিময়ে এত বিশাল সূর্য ইবারে আঁর খেদমতত লাগাই দিয়ে। নিয়ম মাফিক ইবা উডি যার গই। মিয়লা অইলে উডের, ঝড় দিলে উডের, রইদ দিলে উডের, ইবার টাইমত ইবা উডের, ইবার টাইমত ইবা ডুবের। ইন আল্লাহ হুকুম দি দিয়ে, কিয়ল্লা দি দিয়ে দে? আঁই আল্লাহর গোলামি গরির দে এতল্লাই। আজিয়া যদি গোলামি বন্ধ গরি দিতো অই, দেইবেন আসমান জমিন ইন আপনা জাগাত থাইতো নয়, বেগ্গিন আল্লায় তছনছ গরি দিবো। এতল্লা আল্লাহ হদ্দে বন্দা, আঁই তোঁয়ারে বানাইয়ি দে আঁল্লাই, আঁরারে বানাইয়ি দে হাল্লাই? আল্লাহল্লাই। আর সারা পৃথিবীত যত সৃষ্টি আছে, ইন বানাইয়ি দে হাল্লাই? ইন আল্লাহল্লাই, আল্লাহত্তুন কিত্তুল্লা দে? ইন বানাইয়ি দে আঁল্লাই। তইলে আঁই যদি এক আল্লাহর অই, সারা পৃথিবী আঁর। হ, আঁই যদি এক আল্লাহর অই, হারুনুর রশিদ বাদশার হাঁছে উগ্গা বাঁদি আছিল। বাদশা বলে একদিন রাতিয়া ঘোষণা দেদ্দে, আগামী হালিয়া সকালে উডি যে যিয়ানর উঅরে আত দিবো, ইবা ইয়ানর মালিক। মন্ত্রী অল বেগ্গুন সল্লা ফরামর্শত বইস্যে। হদ্দে ওডা হালিয়া উডিয়েরে স্বর্ণ হন্নাত রাইক্যে চাইস। বেশি দাম, লাখ ফারাই অইয়্যে। লাখ ফারাই দিলে 2 লাখ ফারাই দে। 2 লাখ ফারাই যার গই। আর হদুন হদ্দে টিঁয়ার গুদা হন্নত রাইক্যে চাইস। এক একজনে এক এক্কান নিয়ত গরি বই থাইক্যে, সকালে উডি যিয়ানত আত দিবো ইবা ইয়ানর মালিক। বাঁদি যিবা আছে ইবা বলে সকালে উডি এক একজন এক এক্কানত আত দিয়ে, ইবা উডি আইয়েরে বাদশার মাথার উঅরে আত দিয়ে। বাদশা হদ্দে, বেকুব ইবা আজীবন বেকুব থাইবি দে নে। অ কেন? আঁই রাতিয়া ঘোষণা দিলাম দে, সকালে উডিয়েরে যে যিয়ানর উঅরে আত দিবো, ইবা ইয়ানর মালিক অই যাইবো। তো একজনে স্বর্ণর উঅরে আত দিয়ে, রুফার উঅরে আত দিয়ে, টিঁয়ার উঅরে আত দিয়ে। তুই কিছু ন হস? দিয়া হঅরর উঅরে আত দিতি, দিয়া হঅর ফাতি এডে মাথাত কি উইনবা সদ্দে না? বাঁদি ইবারে আঁরা বেকুব মনে গরির দে, আসলত ইবা চালাক। আসলত ইবা। বাঁদিয়ে হদ্দে, বাদশা সাব, আঁই বেকুব দে নয়, যারা টিঁয়ার উঅরে আত দিয়ে ইতারা বেকুব, যারা স্বর্ণর উঅরে আত দিয়ে ইতারা বেকুব, আঁই বেকুব দে নয়। যারা স্বর্ণর উঅরে আত দিয়ে ইতে স্বর্ণ ফাইয়্যে আর কিছু ন ফায়। যারা টিঁয়ার উঅরে আত দিয়ে ইতারা টিঁয়া ফাইয়্যে আর কিছু ন ফায়। যারা চাঁদির উঅরে আত দিয়ে চাঁদি ফাইয়্যে আর কিছু ন ফায়। আঁই যেহেতু অনর মাথার উঅরে আত দিলাম, অনে যেহেতু ফুরা রাইজ্যর মালিক, অনর মাথার উছিলায় আঁই বেগ্গিনর মালিক অই গেলাম। সুবহানাল্লাহ। یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروفِ خدمت کل جہاں میرے لیے، اور ہے مصروفِ خدمت کل جہاں میرے لیے، برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے، میرے ہستی میں ہے مضمر ہستیِ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک، انجم، دورِ شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیمِ کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ তুঁই একজনরে সারা পৃথিবী অনর গরি দিবার লাই। এতাল্লাই সত্যিকারর যারা আহলে হক উলামায়ে কেরাম আছে, ইতারা বেশাবেশি আল্লারে ভয় গরে। এই উলামায়ে কেরামর তত্ত্বাবধানে তাহি, ইতারার ফোঁয়ারে তাহি, দ্বীনর হাম গইল্লে ইতারার ফোঁয়ারে তাহিরে গরিবা। ও ভাই, যারা দাওয়াত তবলিগর মেহনত গরন, অনরার হাঁছে হাতজোড় অনুরোধ অইয়্যে দে, আলেম উলামারে মাইনাস গরি, আলেম উলামার বিরোধিতা গরি, আলেম বিদ্বেষী অইয়েরে তবলিগ গইল্লে, এই তবলিগ ইবায় অনরে সঠিক পথে পরিচালিত ন গরিবো, ভ্রান্ত পথত লই যাই গুমরা বানাই দিবো। কিয়া? যে হনো এক্কান হাজত, অনে যদি এরে হক্কানি হনো একজন মুশির আলেম, ইবাল্লা ফরামর্শ গরি গইল্লে, এই ফরামর্শর মাধ্যমে অইত ফারে অনর এক্কান ভুল সিদ্ধান্ত সঠিক সিদ্ধান্তে, আলেমর ফরামর্শর হারণে ইয়ান সঠিক সিদ্ধান্ত অনে গরিত ফারিবা। এতাল্লাই কিয়ামত ফইয্যন্ত যদি সমস্ত ফিতনাত্তুন বাঁচি, ইমান লই, সহি সালামতে মৃত্যুর বিছানা ফইয্যন্ত যাইতো চাইলে আলেম বিদ্বেষী ন অইয়ো। আলেম অলরে ইজ্জত গরিবেন, সম্মান গরিবেন। কিয়ল্লা গরিবেন দে? ইতারারে সম্মান দিয়ে দে হনে? আয়াত যিবা ফরগি, إنما يخشى الله من عباده العلماء। এই আয়াত ইবার মইধ্যে আরোগ্গুয়া কেরাত আছে দে, ইবা অপ্রসিদ্ধ দেরি। কেরাত অইয়্যে দে, إنما يخشى الله من عباده العلماء। আল্লায় আল্লার বন্দা অলর মইধ্যে আলেম অলরে ইজ্জত গরে। হনে? আল্লাহ ইজ্জত গরে হদ্দে। তো আলেম অলরে যদি আল্লাহ ইজ্জত গইল্লে, আঁত্তুন ইজ্জত গরা ন ফরিবো? আলেম অলল্লা বিদ্বেষ রাহন, ইয়ান নবীল্লা বিদ্বেষ রাহনর যেন। কেনে? উলামায়ে কেরাম অল অইয়্যে দে নবীর ওয়ারিশ। তো নবীর সম্পদর হনো ওয়ারাসত ন চলে। হাদিস শরীফর মইধ্যে আছে। قال رسول الله صلى الله عليه وسلم، إن العلماء ورثة الأنبياء، وإن الأنبياء لم يورثوا دينارا ولا درهما، وإنما ورثوا العلم، فمن أخذه أخذ بحظ وافر، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর নর-নারী, আঁর উম্মত অলত যারা উলামায়ে কেরাম অল আছে, ইতারা অইয়্যে দে ওয়ারাসাতুল আম্বিয়া, আল উলামাউ ওয়ারাসাতি, আলেম অল আঁই নবীর ওয়ারিস এন ন হয়, ওয়ারাসাতুল আম্বিয়া, সমস্ত নবী অলর ওয়ারিস। সুবহানাল্লাহ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এন ন হর, উলামায়ে কেরাম আঁর ওয়ারিস এন ন হর। কি হদ্দে? সমস্ত নবী অলর ওয়ারিস আলেম অল। তো কিয়ত ওয়ারিস দে? এলমত। কিয়ত? কিয়ল্লা নবীর সম্পদর মইধ্যে মিরাস ন চলে। নবীর সম্পদত মিরাস ন চলে। এতল্লাই আলেম অল আঁর ওয়ারিস। ইতারা যদি তুঁয়ারারে হনো হতা হয়, ইয়ান এনে পক্ষপাতিত্ব গরি, প্রতিপক্ষ বানাই, ফেসবুকত বই, ঘায়েল গরি, জাতির সামনে ইতারার ইজ্জত লইয়েরে টানাটানি ন গরিগো, ইতারার অসম্মানিত ন গরিগো। কিয়া? ইতারা যিন হতা হয়, তুঁয়ারার কল্যাণ, তুঁয়ারার ফায়দাল্লা হদ্দে। তুঁয়ারার লাভল্লা হদ্দে। ওয়ারাসত সূত্রে দায়িত্ব ফাইয়্যে দে হদ্দে। আর নইলে কি গরস? জীবনর ঝুঁকি লই এই কিছুদিন আগে ঢাহার একজন খতিবরে গুম গরি লই যাই, উলঙ্গ গরি নির্যাতন গরি গিয়ে দে ইসকনর সন্ত্রাসী সংগঠনর সদস্য অলে, এ বেফারে সারা পৃথিবীর, সারা দুনিয়ার সমস্ত মুসলমান অল নয়, সমস্ত মুসলমান অলর কলিজার মইধ্যে আগুন দিয়ে। একজন দাড়ি টুপিওয়ালা আলেমর ইজ্জত নষ্ট গরি গিয়ে মানি সারা পৃথিবীর সমস্ত মুসলমানরে কষ্ট দিয়ে। এই সুজা হতা নাকি? ইবার লাগি জাগা জমিন লই শত্রুতামি আছে দে না? বারবার উম্মতর উলামায়ে কেরাম অল অনরারে সচেতন গরের, ইস্কুলর পাঠ্যসূচিত হিন্দুত্ববাদ ঢুকাই মুসলমানর সন্তানর ইমান আকিদা নষ্ট গরের। যারা সরকারি আন্ডারে চঁরি গরে, সরকারি বেতন লয়, চুপচাপ ন মাতি বই থাইক্কে, ভাতা বন্ধ অই যাইবো দে। আন্দোলন গরেদ্দে হারা, সংগ্রাম গরেদ্দে হারা, প্রতিবাদ গরেদ্দে হারা, স্মারকলিপি দেদ্দে হারা? ওই মানুষর ধারে ধারে যাই 10 টিয়া 5 টিয়া তুলি আনিয়েরে মুসলমানর সন্তান অলরে এই যে কওমি মাদারেসর মইধ্যে শিক্ষা দের, আলেম বানার, ইতারা রোডত লামি আন্দোলন গরের। কিরে? তোরা যেডে ন ফরস, তোরাত্তু আন্দোলন গরা ফরের? তোরার ফোয়াছোয়া হনে এডে ন ফরাবি? ফরাইবো না? ন মাতর। নাতি ফুতি তো ফরাইবো না? তো এডে হিন্দুত্ববাদী ঢুকাইলে তোরার কি অসুবিধা? তোরা গেলামস। ইতারা হদ্দে। তো উম্মতর আলেম অলে জোয়াব দেদ্দে, আঁরার ফোয়াছা ন ফরিবো, ইয়ান আপনার জাগাত ঠিক আছে, কিন্তু আঁরাত্তুন নবীর নবুয়তর ওয়ারাসত সূত্রে এক্কান দায়িত্ব আছে দে, এই জাতিরে শিরিকত্তুন, ভ্রান্ত মতবাদত্তুন সতর্ক গরিয়েরে সঠিক পথে পরিচালিত গরিবার আল্লার নবীর ওয়ারাসত সূত্রে যে দায়িত্ব ফাইয়্যি, দায়িত্ব ইয়ান আদায় গরের। হাল্লাই গরেদ্দে সাধারণ ইমানদারল্লাই। এহন যার পক্ষে আলেম অলে হঅর, রিস্ক লই, চার দোয়ানত বই বই ইতারা আলেম অলর বদনাম গরে। হনো হাম নাই জানি ওডা। ইস্কুলত যেন গরিবো গরো, মৌলরি নাকি অইয়ে, যিয়ান ইয়ান মাতে দে গম ন লাগে, হাল্লা মাতেদ্দে। যেই সিলেবাস প্রণয়ন গরি গিয়ে মারা যাইয়েরে বছরর ফর বছর যাইবো অই দে, ফোয়া এক জিয়ারত তো গইত্তো ন। ইন কিচ্ছু ন জানিবো। চোখ শরমে আতিক্কা কবরস্থানত যে থিয়াইলো, ট্রেন চলেছে, ট্রেন চলেছে ফরিবো দে কবরস্থানত। তুঁই জিয়ারত্তান ফাইবাল্লাই বুলিয়েরে, আলেম অলে রিস্ক লই, জীবনর ঝুঁকি লইয়েরে, স্কুল, কলেজ, ইউনিভার্সিটিত যে সমস্ত মুসলমানর সন্তান অল যার, তারারে কিছু দ্বীনি কথাবার্তা শিখাইবাল্লাই, দ্বীন শিখাইবাল্লাই আন্দোলন গরেদ্দে। তুঁই জিয়ারত্তান ফাইবাল্লাই গরের তুঁয়াল্লাই, আর তুঁই হদ্দে মৌলইত্তু যিয়ান ইয়ানত মাতা ফরে নাকি? ইয়ান এক্কান হতা অইল না? এতল্লা মৃত্যু ফইয্যন্ত আলেম বিদ্বেষী ন অইবেন। ও ভাই, আলেম বিদ্বেষী ন অইয়ন। আলেমর কি ফজিলত? হাদিস শরীফর মইধ্যে আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله, বেগ্গুনে হন صلى الله عليه وسلم، من سلك طريقا يلتمس فيه علما سهل الله له به طريقا من طرق الجنة، وإن الملائكة لتضع أجنحتها رضا لطالب العلم، وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء، وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বরে বয়ান ফরমার, যারা নাকি এলম শিক্ষা অর্জন গরিবল্লাই, এলম শিকিবল্লাই, এলম অর্জন গরিবল্লাই বাড়িত্তুন বাইর অইয়্যে, রাস্তা বাই আঁডি আঁডি যার, নাজিরহাট মাদ্রাসাত যার, সারিয়া মাদ্রাসাত যার, হাটহাজারী মাদ্রাসাত যার, পটিয়া মাদ্রাসাত যার। কিয়ল্লাই যাদ্দে? এলম অর্জন গরিবল্লাই, এলম শিকিবল্লাই। হদ্দে ইতারা রাস্তা যিবা অতিক্রম গরের। ও দুনিয়ার মানুষ, তোঁয়ারা মনে গরদ্দে কুম্বারপাড়ার রাস্তা বাই আঁডের, নাজিরহাটর রাস্তা বাই আঁডের, বাবুনগর মাদ্রাসার রাস্তা বাই আঁডের। আল্লাহর পয়গম্বরে বয়ান ফরমার, না, না, ইতারার প্রতিটা কদমের বিনিময়ে জন্নতর রাস্তারে আল্লাহ পাকে তারাল্লাই সহজ গরি দের। সুবহানাল্লাহ। সাহহালাল্লাহু লাহু বিহি তরিকাম মিন তুরুকিল জান্নাহ। শুধু তা নয়, আল্লাহর পয়গম্বরে আরো বয়ান ফরমার, ওয়া ইন্নাল মালাইকাতা লাতাযাউ আজনিহাতাহা। আল্লাহর নূরর তৈরি ফেরেশতা অলে নিজর ডানা বিছাই দে। হনে? হনে? ফেরেশতা অলে, নূরর তৈরি ফেরেশতা অলে নিজর ডানা বিছাই দে। হাল্লাই? হদ্দে রিদন লিতালিবিল ইলম। এই যে আলেম নয়, আলেম অইবল্লাই মাদ্রাসাত ফরেদ্দে তালেবে এলম যারা আছে, ইতারার সম্মান রক্ষার্থে আল্লাহর নূরর তৈরি ফেরেশতা অলে তারার সম্মানিত ডানা ইয়ান বিছাই দে, সুবহানাল্লাহ। ওয়া ইন্নাল মালাইকাতা লাতাযাউ আজনিহাতাহা রিদান লিতালিবিল ইলম। শুধু তা নয়, সামনে আরো বয়ান ফরমার, ওয়া ইন্নাল আলিমা ইয়াস্তাগফিরু লাহু মান ফিস সামাওয়াতি ওয়াল আরদ। হদ্দে যারা উম্মতর উলামায়ে কেরাম অল আছে, আলেম অল আছে, ইতারা এমন গুরুত্বপূর্ণ, এমন উল্লেখযোগ্য ব্যক্তি দে, আল্লাহর পয়গম্বরে বয়ান ফরমার, ইয়াস্তাগফিরু লাহু মান ফিস সামাওয়াতি ওয়াল আরদ। আসমানত যত বাসিন্দা আছে, জমিনত যত বাসিন্দা আছে, সমস্ত বাসিন্দা বেগ্গুনে ওই আলেমল্লাই গুনাহ মাফ চায়। সুবহানাল্লাহ। শুধু তা নয়, ওয়াল হিতানু ফি জাওফিল মা, সমুদ্রর ভিতর মাছে পর্যন্ত আলেম অলল্লাই গুনাহ মাফ চায়। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে আরো বয়ান ফরমার, ওয়া ইন্না ফাজলাল আলিমি আলাল আবিদি। হদ্দে আবেদর উঅদ্দি আলেমর ফজিলত কি রকম? কাফাজলিল কমরি লাইলাতাল বদরি আলা সাইরিল কাওয়াকিব। আল্লাহর পয়গম্বরে বয়ান ফরমার, 14 তারিখের রাইতর মইধ্যে ছোড ছোড হদুন তারা তাহে, আর এক্কান চন্দ্র তাহে, চান তাহে। হদ্দে তারার সামনে চন্দ্র ইয়ান যেইল্লা, হাজার হাজার আবেদের সামনে আল্লাহর ওলামায়ে কেরাম, উম্মতর ওলামায়ে কেরামর মর্তবা অইয়ে দে সেই রকম। সুবহানাল্লাহ। ওয়া ইন্না ফাজলাল আলিমি আলাল আবিদি কাফাজলিল কমরি লাইলাতাল বদরি আলা সাইরিল কাওয়াকিব, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াসসালাম। আলেম অলর মর্তবা এরকম। ইন আঁই হইয়ি দে নয়, ইন আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে দে। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উলামায়ে কেরামর মর্তবা এভাবে গরি বয়ান গরি গিয়ে। এমনকি আরো বয়ান গরি গিয়ে দে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হদ্দে, কিয়ামতর আগ মুহূর্তে এলম আস্তে আস্তে উডি যাইবোই। এলম কেনগরি উডিবো? আলেম অলর সিনাত্তুন এলম টানিয়েরে লই যাইবোই দে নয়। তো কেনগরি? ওয়ালাকিন ইয়াকবিজুল ইলমা বিকবজিল উলামা। বড় বড় আলেম বেগ্গুন যাইবোই। যারগই দে জাগা ইন আর ফুরন অর নে? শেখুল ইসলাম আল্লামা আহমদ শফি রহমতুল্লাহি আলাইহি এন্তেকাল অইয়্যে, এই জাগা ইয়ান আর কিয়ে ফুরন গরিত ফারের না? আল্লামা জুনাইদ বাবুনগরী এন্তেকাল অইয়্যে, জাগা আর কিয়ে ফুরন গরিত ফারের না? নাজিরহাটর মোহতমিম সাব আল্লামা ইদ্রিস সাব এন্তেকাল অইয়্যে, জাগা আর কিয়ে ফুরন গরিত ফারের না? হারুন বাবুনগরী এন্তেকাল অইয়্যে, জাগা আর কিয়ে ফুরন গরিত ফারের না? আল্লামা নুরুল ইসলাম জদিদ এন্তেকাল অইয়্যে, জাগা আর কিয়ে ফুরন গরিত ফারের না? মুফতি আব্দুল হালিম বুখারী রহিমাহুল্লাহ এন্তেকাল অইয়্যে, জাগা আর কিয়ে ফুরন গরিত ফারের না? নানুপুরর সুলতান আহমদ নানুপুরী এন্তেকাল অইয়্যে, আর কিয়ে জাগা ফুরন গরিত ফারের না? এলম তুলি ফেলাইবো মানে কি? এই বড় বড় আলেম বেগ্গুনরে আল্লায় লই যাইবোই, এলম আস্তে আস্তে ইতারা সিনার মইধ্যে দিয়েরে এলম যাইবোই। তো শেষদি থাইবো দে হন্নুন, হউগ্গা কুবা থাইবো, হউগ্গা স্লোগান থাইবো। কি থাইবো দে? কুবা ন চিনো? সৌদি আরব ফরো দে ন। হউগ্গা কুবা থাইবো, আর হউগ্গা স্লোগান থাইবো। কুরগা দইন্দর কিমান হে থইত গরি আইয়েরে, স্লোগান দুয়োগ্গা দিয়ে, এলম ছিড়ি দি গেইয়্যে, বস এদ্দুর। এতল্লাই প্রকৃত আহলে এলম, হক্কানি উলামায়ে কেরাম যারা আছে, তারার ইজ্জত গরিবেন, কদর গরিবেন, তারাত্তুন দোয়া চাইবেন। কি দোয়া চাইবেন দে হুজুর? আঁর উগ্গুয়া সন্তানরে যেন আল্লাহওয়ালা আলেম হিসাবে আল্লায় কবুল গরে, দোয়া গরিবেন। দুনিয়া আখেরাত সফল। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। আগামী নভেম্বরর 27-28, বৃহস্পতিবার এবং জুমাবার দক্ষিণ পূর্ব এশিয়ার অন্যতম আরবি বিশ্ববিদ্যালয় আল জামিয়াতুল ইসলামিয়া পটিয়ার বার্ষিক সভা। আঁই দোহাজারির সভার হতা ন হইতে গেলে সারিয়া মাসর সভা, দোহাজারির সভা এক্কু দিনে। এতল্লাই আঁই আঁর হুজুরর পক্ষত্তুন অনরার হাছে দাওয়াত দিদ্দে, অনরা এলাকাবাসী অল বেগ্গুন সভার মইধ্যে ভরপুর সহযোগিতা গরিবেন, কামিয়াবির লাই দোয়া গরিবেন, যারা ফারন সভার মইধ্যে শরিক অইবেন, উপস্থিত অইবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله، أرسله بالحق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: من طلب العلم ليجاري به العلماء أو ليماري به السفهاء أو يصرف به وجوه الناس إليه أدخله الله النار. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء، حتى إذا لم يبق عالما اتخذ الناس رؤوسا جهالا. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. یا الٰہی روز و شب توفیق احساں دے مجھے۔ یا الٰہی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ حب سنت یا الٰہی حب قرآن دے مجھے، نعمت دارین اعنی نور ایمان دے مجھے۔ نعمت دارین اعنی نور ایمان دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو۔ کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے الٰہی نور عرفان دے مجھے، فہم قرآں دے الٰہی، نور عرفاں دے مجھے۔ یقیں دانم در ایں عالم کہ لا معبود الا ہو۔ یقیں دانم در ایں عالم کہ لا معبود الا ہو، ولا مقصود فی الکونین ولا موجود الا ہو، ولا مقصود فی الکونین ولا موجود الا ہو۔ لا الہ الا اللہ، لا الہ الا اللہ۔ এডে ফরনর অভ্যাস নাই? ফরন না? হ্যাঁ, ন জানি দে। চাই বেগ্গুনে ফরি চাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা। ওডে যুবক অলর সংখ্যা বেশি, এই হিসাবে আওয়াজ ন দে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসেবে মালিকর দরবারত অন্তরত্তুন মুহাব্বত লই, শ্রদ্ধা লই, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়্যে সামনর। বিশেষ গরি আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত মুহাদ্দিস আল্লামা কাজী আখতার হোসাইন আনোয়ারী দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ান। আঁই হনো অনরার হাছে বয়ান গইত্তো আইস্যি দে ন। ফোয়া বাফরে কিছু দিত ন ফারে, বাফত্তু লয় দে। আঁই শুধুমাত্র আল আমরু ফৌকাল আদব, অর্ডার ফালন গরন, ইয়ান অইয়্যে দে আদবর ঊর্ধ্বে। শুধুমাত্র আঁই অর্ডার ফালন গরিবার নির্দেশে অনরার সামনে আইয়েরে হাজির অই দোয়া লইবল্লাই। এই আঁর আগদি সংক্ষিপ্তভাবে যিন আঁর বেফারে অনরার সামনে হইয়্যে, ইন মূলত আঁই এই গুণে গুণান্বিত দে হইয়্যি দে ন। ইন হুজুরে দোয়া গইজ্জে দে। আল্লায় দোয়া হিসাবে হুজুরর বাণী অলরে কবুল গরক, আমিন হন। অনরার হাছে ইবা হাফেজ জকরিয়া, এলাকাবাসীর হাছে। কিন্তু যথাযথভাবে মূল্যায়ন, ইজ্জত সম্মান যদি আঁরা ন গরি দে অয়, যেই দেশত, যেই জাতির হাছে আহলে এলমর মূল্য নাই, ইজ্জত নাই, এই জাতির হাছে, এই দেশত, এই এলাকাত আহলে এলম, এলমওয়ালা আলেম আর তৈরি ন অইবো। হঅগ্গুয়া কুবা ফাইবা দে? কুবা যা ফাইয়ে ফাইবা দে হঅগ্গুয়া? বড় মুহাদ্দিসর সন্তান বড় মুহাদ্দিস অইদে, এইল্লা দৃষ্টান্ত বাংলাদেশত যদি দিয়া যায়, হয়েকজনর ভিতর একজন অইয়ে দে এই আল্লামা হাফেজ মুফতি জাকারিয়া আল আজহারি দামাত বারাকাতুহুমুল আলিয়া। আঁর অত্যন্ত শ্রদ্ধাভাজন শফিক উস্তাজ। এহনো আঁত্তু বাঘর মতো ডর লাগে। এবং হুজুরর ওয়ালেদে মুহতারাম আল জামিয়াতুল ইসলামিয়া পটিয়ার সাবেক সিনিয়র মুহাদ্দিস, উস্তাজুল উলামা ওয়াল মুহাদ্দিসিন, পীরে কামিল আল্লামা শাহ নুরুল ইসলাম জদিদ রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। হুজুরর সহবতত, হুজুরর খেদমতত তাহিয়েরে এই এত্তুন খোয়াবুলাত মইধ্যে শিক্কি দে, এই ইন আজিরা দিয়া ফরিবো দে, এই ডরে ইক্কে ওয়াজত দঅত হইলে এজো ডর লাগে। কি আঁরা তো হনো এন ভালো ছাত্তর ন, হয়তো সবক আজিরা দিত ফারি। ইয়া আঁই ওয়াজ গরির দিন বেগ্গিন হুজুরে ন উনের ইয়া, তো ডর লাগের। তারফরেও অনরা বেগ্গুন আইয়েরে বইস্যন এক্কান আশা লই, আঁই যেদ্দুর ফারি সংক্ষেপে, আঁই সকাল 7টা বাজে বাইর অইয়ি, এই ইতে গাড়িত, মাঝে মাঝে 1 ঘন্টা 2 ঘন্টা গাড়িত্তু লাইম্মি দেরি। তারফরেও আইয়েরে হুজুরল্লা সালাম মুসাফাহা গরি এক্কান অন্তরর মইধ্যে প্রশান্তি অনুভব অইয়ে। এই ইয়ানর উঅর ভিত্তি গরি, আল্লার উঅর ভরসা গরি, আঁই অনরার সামনে আইয়েরে হাজির অই কোরআনে মজিদর উগ্গুয়া আয়াতর কিছু অংশ তেলাওয়াত গরি। এই আয়াত ইবার মইধ্যে আল্লায় ফরমাদ্দে, "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" আল্লার বন্দা অলর মইধ্যে যারা প্রকৃত আলেম, নামধারী আলেম ন, যারার ভিতর প্রকৃত এলম আছে, যারার ভিতর এলমর নূর আছে, ইতারা আল্লারে বেশি ভয় গরে। আল্লার বন্দা অলর মইধ্যে যারা প্রকৃত আলেম, ইতারাই আল্লারে বেশি ভয় গরে। আঁই হইদ্দে নয়, আল্লায় নিজে কোরআনত হদ্দে। এই আয়াতর তফসিরত মুফাসসিরিন হযরাতগণে লেহেদ্দে, বড় আলেম হন? এব্বেরে মিজান অইতে নওমির, হেদায়েতুন্নুর, কাফিয়া, শরজামি, সুল্লাম, কুতবি, মাইবুজি, মুসাল্লাম সুবুত, কাজী হামদাল্লাহ অইতে এব্বে সমস্ত দুনিয়ার কিতাব বেগ্গুন মুখস্থ। কলবর ভিতর আল্লার ভয় নাই। ইবা বড় আলেম ন। বড় আলেম অইয়ে দে ইবা, যিবা ফুরকানিয়া ফরাইলেও আল্লারে ডরায়, ইবা বড় আলেম। সুবহানাল্লাহ। এতল্লা যিবা যত বড় আলেম, ইবার কলিজাত, ইবার কলবত তত বেশি আল্লার ভয়। ইয়া তো আঁরা মনে গরি দে লেকচার বেশ জানে দে ইবা বড় মলই, ওয়াজ গরি জানে দে ইবা বড় মলই। কিন্তু আঁর মতো এইল্লা লক্ষ লক্ষ ওয়ায়েজ তৈরি গরেদ্দে ওলামায়ে কেরাম যারা বিজ্ঞ আলেম আছে, তারার দাম সমাজর মইধ্যে ফাতা মলই। দামর তো নাই। হিন্দুস্তানর এক যুগশ্রেষ্ঠ বড় আলেম, নাম অইয়ে দে আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি। নাম হুইন্নন না অনরা? আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি। ইবা এক সময় রেলত গরি সফর গরের। এত্তে রেলর মইধ্যে নিয়ম আছিল দে, মানুষর ভারাও যেন দিয়া ফরে, অতিরিক্ত যদি সামান থাহে, ইনর ভারাও দিয়া ফরে, হাফ। ইয়ান সরকারি নিয়ম। হাকিমুল উম্মত মুজাদ্দিদে মিল্লত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি রেলওয়ে স্টেশনত গেইয়ে, সাথে উগ্গুয়া কুশৈলর গাট্টি আছে, কুশৈল। কুশৈল চিনন না? কুশৈলর গাট্টি। রেলত মইধ্যে যিবা টিকিট চেক গরে, ইবা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহিরে আই হদ্দে, "হুজুর, আঁই অনর ভক্ত।" এইল্লা হতা ইন আঁরারও ন হয় বউত মাইনষে, "হুজুর, আঁই অনর ভক্ত।" তে আশরাফ আলী থানভী হদ্দে, "তুঁই আঁর ভক্ত, আঁই কেন গইত্তাম?" হদ্দে, "না, অনত্তুন জিনিস ইনর ভাড়া দিয়া ন ফরিবো।" কিয়া? হদ্দে, "আঁই ন লইয়ুম দে এরি।" "ও তুঁই এই স্টেশনত না ন লর, আঁই তো সামনে আরো এক স্টেশনত যাইয়ুম।" হদ্দে, "আরেক স্টেশনত যাইবান দে, আঁই টেলিফোন গরি দিয়ুম, অনত্তুন ভাড়া ন লইবান।" থানভী রহমতুল্লাহ আলাইহি হদ্দে, "আঁই তো ইয়ার ফরে আরো এক স্টেশনত যাইয়ুম।" হদ্দে, "আঁই ইয়ার ফরর স্টেশনওয়ালা ইবারে টেলিফোন গরি দিয়ুম দে, ইবা যেন ইয়ার ফরর স্টেশনর চেকার যিবা আছে ইবারে টেলিফোন গরি দে, অনত্তুন ইনর ভাড়া ন লয়।" আশরাফ আলী থানভী হদ্দে, "ও আঁই তো ইয়ার ফরে আরো এক স্টেশনত যাইয়ুম।" চেকারে হদ্দে, "হুজুর, ইয়ার ফরে তো রেল বন্ধ, ইয়ার ফরে তো আর স্টেশন নাই।" আশরাফ আলী থানভী কি হইয়ে? আলেম হারে হয়। تو مکمل از کمال کیستی، تو مجمل از جمال کیستی، من مکمل از کمال حاجیم، من مجمل از جمال حاجیم. হাকিমুল উম্মত মাওলানা আশরাফ আলী থানভী রহমতুল্লাহি আলাইহি হদ্দে, ও ভাই, তুঁই এই স্টেশনত আঁত্তুন ভাড়া ন লইলা, ভক্ত দেই, ইয়ার ফরর স্টেশনর মইধ্যে টেলিফোন গরি হই দিলা ভাড়া ন লইবল্লাই। ইয়ার ফরর স্টেশনত টেলিফোন গরি হই দিলা ভাড়া ন লইবল্লাই। কিন্তু ও ভাই, আঁই তো ইয়ার ফরে আরো এক্কান স্টেশনত যাইয়ুম, সেই স্টেশনর নাম অইয়ে দে কবরর স্টেশন। সুবহানাল্লাহ। هر که ترسد از حق تقوی گزید، هر که ترسد از حق تقوی گزید، ترسد از وی جن و انس هر که دید. সারা পৃথিবী ইতারারে ডরাইয়ে দে কিয়ল্লাই? ইতারা হারে ডরাইয়ে দে বড় গরি হঅ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও আঁর উস্তাদর দেশইত্যা ভাই অল, মুরব্বি অল, অনরারে হনো উপদেশ গরনর যোগ্যতা আঁত্তুন নাই। শুধু দুইয়ান হতা হইয়ুম। 1 নম্বর, ডরগান আল্লাল্লাই রিজার্ভ রাহ, সারা পৃথিবীয়ে অনরে ডরাইবো। 2 নম্বর, গোলামিয়ান আল্লাল্লাই রিজার্ভ রাহ, সারা পৃথিবীয়ে অনর গোলামি গইত্তে বাইধ্য অইবো। সুবহানাল্লাহ। ইমামে গজালি রহিমাহুল্লাহ লেহেদ্দে, ও দুইয়ান জিনিস আল্লাল্লাই রিজার্ভ রাহ। মাতো চাই, ও হউয়ান জিনিস? এডে দুয়ারে ফুসার লইত্তারে না এইল্লা হতা? হ্যাঁ? অনে আবার অনরা বেয়াদবি গরিবেন নি? বেয়াদবি ন গরিবেন। এক্কা বেগ্গুনে মিলি জুলি হইলে ভালা। ইয়া গা গা মুলরে হোয়াত দিলে হয়তো বাজিলে ইবা বাজক, আঁরা ন মাতি তাই। এইল্লা অইলে ঝামেলা। বেগ্গুনে হই কেন? হউয়ান জিনিস আল্লাল্লাই রিজার্ভ রাইতে হদ্দে বাপ? দুইয়ান। 1 নম্বর অইয়ে দে ডর। আঁরা কেবলমাত্র ডরাইয়ুম দে হারে? ও বন্দা, তুঁই যদি আল্লারে ডরাইয়ো দে অয়, সারা পৃথিবীয়ে অনরে ডরাইবো। ইয়ান প্রমাণিত। বাঘেও ডরাইবো অনরে, র‍্যাবও অনরে ডরাইবো, পুলিশ প্রশাসন অনরে ডরাইবো, সরকার প্রধান অনরে ডরাইবো, সারা বিশ্বর সমস্ত রাজা মহারাজা অনরে ডরাইতে বাইধ্য অইবো। অনে হারে ডরাইলে? আল্লারে ডরাইলে। তাইলে ডরগান আল্লাল্লাই রিজার্ভ রাহ। আঁরার পটিয়া মাদ্রাসার সাবেক মুহতামিম, যিবারে শাইখুল আরবি ওয়াল আজম হয়, হাজি ইউনুস সাব রহমতুল্লাহ আলাই, হাজি সাব হুজুর হইলে বেগ্গুনে চিনে। বাড়ি এডে হাটহাজারী। নাম হুইন্নন না? হাজি সাব হুজুর রহমতুল্লাহ আলাইহি, ইবা আল্লারে ডরাইয়ে, সারা পৃথিবী ইবারে ডরাইয়ে, সারা পৃথিবী ইবারে ডরাইয়ে। বড় বড় আরবর শেখ অল ইবার সামনে হতা হইতে ডরাইয়ে, ইবা কিছু হইতো দে নয়, ইবার ফেরাসতে হতা বুঝি লইতো দে। ইল্লা এক আরবি শেখর সামনে হাজি হুজুরে ন মাতের। তো বেগ্গুনে হদ্দে, ওই দে এতুগ্গুন মাইনষে এত হতা হর, ইবা কে ন হর? তো শেখে হদ্দে, লিসানুহু সাকিত ওয়াল কলবু ইয়াতাকাল্লাম। ইবার মুখে ন মাতের দে, কলবে মাতের হামাহাই। ইন আঁরা বুঝির। সুবহানাল্লাহ। এত বড় একজন আলেম, এত বড় একজন আল্লাহর ওলি। ইয়ে বউত ভাই অল আঁরারে অফবাদ দে দে, আঁরা বলে ওলি ন মানি। এইলে ন হর? চারিমিক্কা স্লোগানর ডইল্যা আঁরার হনো মাদ্রাসাত আইলে ইয়ে আইয়েরে হয় দে নবী অলির দুশমন। ইন এব্বে শুন মিছা হতা ন? ও আঁরা অলি মানি নে ন মানি? অলি মানা ফরিবো নে ন ফরিবো? যারা প্রকৃত আল্লাহর ওলি আছে, ইতারাল্লা যদি হনিক্কা বেয়াদবি গরে দে অয়, স্বয়ং আল্লাহ হাদিসে কুদসিত হদ্দে, আঁই ইতারাল্লা যুদ্ধর ঘোষণা গইল্লাম। অলি কেনে ন মানিবো? তবে ইবা অলি অওয়া ফরিবো। হাজি ইউনুস সাব রহমতুল্লাহি আলাইহি এমন ভাবে আল্লাহরে ভয় গরিয়ে, এমন ভাবে আল্লাহরে ডরাইয়ে, সারা পৃথিবীয়ে হাজি ইউনুস সাবরে ডরাইয়ে। একদিনর ঘটনা, হাজি সাব হুজুর খুলনা যার, স্টিমারত গরি সফর গরি। স্টিমার চলার দিবার হাজি হুজুরে হদ্দে, ও আঁরে এক্কা সুন্দরবনর ইয়ত লামাই দিত ফারিবা না? মাথা ঠিক আছে না? কিয়ল্লা? হদ্দে এক্কা নোয়াজ দোয়া ফইত্তাম, অমল ওই জাগা আর ন ফদ্দে না। এডে গেলে মানুষ ফিরি আইত ফারে না। বেগ্গিন বাঘ ভাল্লুকর জাগা। তোঁয়ারে আঁই মৃত্যুর মুখত ঠেলি দিত ফারিম না? ন ফারিবো? আল্লাহর কি হুকুম, সুন্দরবনর ইয়ত গেইয়ে মাত্তর অটোমেটিক স্টিমার হারাফ অই গিয়ে। সুবহানাল্লাহ। হইলাম দে, অনে আল্লাহর লাই অন, সারা পৃথিবীরে অনর তাবে বানাই দিবা, অনর আনুগত্য বানাই দিবা আল্লাহ। সুবহানাল্লাহ। আইজ হুজুরে হদ্দে, ও এতন তো ন থিয়াইবা হইলে, ইয়া যেত্তে হারাফ অইয়ে, তুঁই নট বল্টু মুচর, ঠিকঠাক গর নি? এতন আঁই আই। তো হদ্দে অনে আইবান দে ইয়ান কেনে বুইজ্জুম? অনরে বাঘে হাই ফেলাইলে, এডে তো বেগ্গিন বাঘ ভাল্লুক। হদ্দে তোঁয়ারার স্টিমার যদি ঠিক অই যাগই, তিন্নো ডাক মারিবা। ও হাজি সাব, ও হাজি সাব, ও হাজি সাব। তিন ডাকর ভিতর আঁই যদি আই গিয়ি গই দে অয় ভালা। আর ন আইলে মনে গরিবা দে আঁরে বাঘে হাই ফেলাইয়ে। আঁর ফোয়ালরে হই দিয়ো। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید. হাজি ইউনুস সাব রহমতুল্লাহি আলাইহি সুন্দরবনর ভিতরে যাই, রুমাল্লান বিছাই, আল্লাহু আকবার হইয়েরে যেত্তে নামাজর নিয়ত বাইন্দে, বনর হিংস্র প্রাণী মানুষ দেইলে আক্রমণ গরে দে বাঘ ভাল্লুক অল ফইজ্জন্ত আইয়েরে দূরত্তু তাই হাজি ইউনুস সাবর নামাজর দৃশ্য চাই থাইক্যে, সুবহানাল্লাহ। এতল্লা হইদ্দে ডরগান আল্লাহর রিজার্ভ রাহ। সারা পৃথিবী অনরে ডরাইবো। আলেম মানে কি? আলেম হয় দে হারে, যিবা যত বেশি আল্লাহরে ভয় গরে, ইবা তত বড় আলেম। আর এক্কান জিনিস অইয়্যে দে গোলামি, দাসত্ব। আঁরা গোলামি গরিগিয়ুম দে হার? আল্লাহর গোলামি গইল্লে আল্লাহ হদ্দে সারা পৃথিবীরে তোঁয়ার গোলাম বানাই দিয়ুম। আর আঁই একজনর গোলামি যদি ছাড়স, সারা পৃথিবীর গোলামি গরা ফরিবো। একজনর গোলামি ধরো, সারা পৃথিবী তোঁয়ার গোলাম বনিবো। একজনর গোলামি যদি ছাড়িলে, সারা পৃথিবীর গোলামি গরা ফরিবো। গোলামি গরি গরি এরো মরিবা, দুনিয়াও শেষ গরিবা, আখেরাতও ধ্বংস অই যাইবো, নাউজুবিল্লাহ। ষড়যন্ত্রর গোলাম বনিলা, হতার হতা। ওরে বাফরে বাবা, মনোনয়ন ফত্যাশী, ফুরা জনগণে বলে ইতারে সাথ দে, ইতে জনগণ 10র নামও ন জানে। এনে ব্যানার এক্কান তুলি দিয়ে। ন মাতো, এইল্লা নেই? ন মাতর ও। ইতে হয়তো সর্বস্তরের জনসাধারণের পক্ষ থেকে আমি, সবাই আমাকে দাঁড়াইতে বলতেছে। ইতাত্তু ফুছার লইলে তোর ইউনিয়ন পরিষদর ওয়ার্ড হবান আছে, গেরাম হবান আছে, নাম ইন হ চাই, হদ্দে আঁই ন জানি, আঁই বছরটিয়া ডুবাই আছিলাম দিন, আঁত্তু মনত আছে নাকি? ইতে লেহেদ্দে, জনগণ বেগ্গুনে আঁরে চার। হডে যাইবা, হ চাই, দুক্কর হতা হারে হইবো। আল্লাহ হদ্দে বন্দা, তুই যদি বন্দা অইয়েরে আরেক বন্দার গোলামি গরস, তইলে গোলামি গরিয়েরেও মরিবি, দুনিয়াইত কিচ্ছু ন ফাবি, সাদা কালো এক্কান ব্যানার টাঙি দিবো। খুব তিয়াগী নেতা ছিল, গভীরভাবে শোকাহত, হই এক্কান ব্যানার টাঙি দিয়েরে গেইয়্যই, একবার সূরা ফাতিহা ফইয্যন্ত তোঁয়াল্লা ফইত্তো ন। তে ন জানে ফরিবো হত্তু? আর আল্লামা নুরুল ইসলাম জদিদ সাব রহমতুল্লাহ আলাইহির মতো এক্কান জীবন গঠন গরো। এন্তেকাল অইয়্যে দে আজিয়া হ বছর, এই ফইয্যন্ত নয়, ইনশাআল্লাহ সামনে কিয়ামত ফইয্যন্ত যেতুক্কুন বড় বড় মুফতি মুহাদ্দিস তৈরি গরি গিয়ে এই জমিনত, যেতুক্কুন বড় বড় আলেম তৈরি গরি গিয়ে, যেতুক্কুন হাদিসর ব্যাখ্যা গ্রন্থ লেইক্কে, আরবি গ্রামারর ব্যাখ্যা গ্রন্থ লেইক্কে, কিয়ামত ফইয্যন্ত ছাত্র অলে ফরিবো, জদিদ সাব হুজুর রহমতুল্লাহ আলাইহির কবরর মইধ্যে জন্নতর বিছানা আনিয়েরে মেহমানদারির এন্তেজাম চলিবো। সুবহানাল্লাহ। এইল্লা এক্কান জীবন গঠন গরিত ফারো না জানা। নাম্মান লইয়েরে রহমতুল্লাহ আলাইহি হইল। ইয়া যেত্তে মানুষর গোলামিত লাগি গিয়ন গই, অনে যেই দল, এই দলর গুনে ব্যানার দিয়ে, অইন্য দলর গুনে কি হইবো দে? ফুরাইয়্যে ডাক্কা বাদ দে, বউত জ্বালা জ্বালাইয়্যে। কিত্তু এইল্লা জীবনী। এই কিছুদিন আগে, অনরা জানন, পটিয়া মাদ্রাসার শায়খুল হাদিস, প্রধান মুফতি, ফকিহুদ্দিন, আল্লামা মুফতি হাফেজ আহমদুল্লাহ সাব রহমতুল্লাহ আলাইহি এন্তেকাল অইয়্যে দে, জানাজার দৃশ্য দেইক্কন না অনরা? অনলাইনে তো আইস্যে তো। ই চাইয়েরে এক্কা গরি চিন্তা গরি গিয়ো না, আঁই কি গরির দে? যিবার জানাজার মইধ্যে সাধারণ মানুষ ন, 100-র মইধ্যে প্রায় 95 জন এক এক মাদ্রাসার মুহাদ্দিস, শায়খুল হাদিস, মুফতি, ইবার ছাত্র হিসাবে জানাজাত অংশগ্রহণ গরি গিয়ে দে দোয়া গরিবল্লাই। সুবহানাল্লাহ। এইল্লা এক্কান জীবন, সফল জীবন নয় নে? গোলামি আল্লার গরো, সারা পৃথিবীরে অনর গোলাম বানাই দিবো আল্লাহ। আর আল্লার গোলামি ন গরি, বন্দার গোলামি গরি গিয়ো ফদর লাই। কি গরিবো? জীবনভর অনরে তাই দুখ মিন্নত গরাইবো। গরাই মরি যেত্তে গেইয়ন গই, এবার সমবেদনা জ্ঞাপন গরি সাদা কালো এক্কান ব্যানার টাঙি দিয়েরে যার যার গাইতে যাইবোই। আর হনোদিন হবর লইতো ন। ইনর ফিছে কিয়ল্লা সময় দেওয়ার দে? এই যুবক, নিজর দাম নিজে বুঝো। যৌবনকাল ইয়াত্তুন বারা গুরুত্বপূর্ণ সময় একজন মানুষর ফুরা লাইফর মইধ্যে আর নাই। ইবার মইধ্যে কিছু এবাদত গরিয়েরে আল্লারে রাজি গরিত ফারো না চঅ। আরশে আজিমর নিচে আল্লাহ অনরে ছায়া দান গরিবো। হুজ্জাতুল ইসলাম ইমামে গজালি রহমতুল্লাহ আলাইহি হদ্দে, গোলামি যিয়ান আছে ইয়ান কেবলমাত্র আল্লাল্লা রিজার্ভ রাহো। বিনিময়ে আল্লাহ পাক রব্বুল আলামিন সারা পৃথিবীত যত কিছু সৃষ্টি গইর্গে বেগ্গিনরে অনর খেদমত এবং সেবক হিসাবে নিয়োজিত গরিবো। সুবহানাল্লাহ। আঁরে বানাইয়্যে দে আল্লায়, আল্লার গোলামি গরিবল্লাই। আর সারা পৃথিবীত যত সৃষ্টি বস্তু আছে, ইন বেগ্গিন বানাইয়্যে দে আঁর খেদমত গরিবল্লাই। আর নইলে অনে চঅন না, সূর্য উডে দে হন্দি? ইয়ান মলইত্তু হোয়া ফরিবো নে, ফত্তিন বেইন্নে উডে দে ন দেহর? হত যদি আঁরা দেইন্নে, আঁরা তো এত ঘুমত। সূর্য উডে দে হন্দি? ফুগদি। ডুবে দে? ইন গরের দে হনে? নাকি সরকারে? চাই, ইয়া যিবা রাইত অইয়ে, ইবা এদ্দুরত যদি রাইত থাই যাগই, দিন যদি ন অয়, সকালবেলা সূর্য যদি ন উডে, প্রধান উপদেষ্টা ডক্টর মোহাম্মদ ইউনূস, হ্যাঁ? ইবা আর জিন্দেগি ভর দোয়া ইউনূস ফইল্লেও সূর্য তুলিত ফারিবো না? ন মাতর উয়া। সমস্ত প্রশাসন, police, army, RAB, BGB,